Hi, you guys. Welcome back to the channel, or welcome back to Patreon. I am honestly not sure if this will get blocked, but if it does, hello, welcome, wherever you're watching, whether it's Patreon or wherever. I am going to start Mossack's Puppy Day series. I'm going to do the first two episodes. They're about 10 minutes each. This was a Patreon request. We do have a recommendations chat over there just for, you know, anybody to recommend whatever they want, and I'll get to it when I can. I always appreciate any recommendations. This has been requested for a while, actually. I just haven't gotten around to it, but I'm here. So thank you for your patience, as always. Yeah, I don't know what this is. I assume it's going to be cute playing with puppies. There's a lot of episodes, though, so I don't know what this was from, why this was filmed. Maybe I'll get some insight. Maybe I won't. But anyway, I'm excited. Let's just do it. Cringe. Okay, I don't need them. Those flowers are pretty. Love lazing around. Oh, the pink suits! I'm so used to the green ones. 리얼리티 오랜만에 촬영 기분 어때? 정말 기분 업돼? 업돼. 우리가 늘 한 리얼리티 같아요. 진짜 이... Did he just mock him? 오늘 리얼리티 오랜만에 촬영 기분 어때? 정말 기분 업돼? 업돼. 우리가 늘 한 리얼리티 같아요. 진짜 이 일을 시간이랑 이 트레이닝의 조합이 아, 뭘 생각나게 하는. 그래도 산뜻해졌어요, 트레이닝이. 그래도 산뜻해요. 마음에 드러나요. 네, 저도 마음에 드세요. 3년 동안 초록색 입었는데 그래도 이번에 핑크색 좀 더 좋아요. 왠지 그 옷 매장 가잖아요. 그러면 초록색으로 된 트레이닝들 있잖아요. 절대 안 사요. 절대 안 입어요. 입어볼 생각을 하지도 않아요. 저는 돌아가요, 옆으로. They're traumatized. 사실 제가 지금 여기 손을 얹고 있는데 또 이 익숙한 우리 귀요미 친구들이 있고 전원에서 즐기는 하루? 근데 여기 사이에 뭐가 있어. 어. 뭘까요? 에? 전원에서 즐기는 잠자는 하루. 잠자는 하루. 가보겠습니다. 열어볼게. 하나, 둘, 셋. 아, 아~ 말도 안 돼. 임팩트 있네. 임팩트가 있네요. 이런 단어 괜찮나요? 아, 근데 이거 요즘에 Why is Maniac so cute? 제목이 자극적인 게 많아요, 요즘에 보면은. 개 같은 하루. 네. 이렇게 편하게. 두 번째가 누가 한번 뜯어볼 사람? 저요, 저요. 네, 뜯으세요. 아, 뜯으세요. 뜯으세요. 임팩트가 뜯으세요. 아! 오늘 하루 동안 나를 부탁하게 멍멍. 어쨌든 주제는 네. 그 강아지고. 강아지 그리고 강아지랑 오늘 하루를 함께한다. 요 정도는 알 것 같아요. 워낙 제가 개를 좋아했어가지고 되게 좋겠다 싶었어요. 그런 거 있잖아요. 이렇게 누워있으면 강아지 막 이렇게 와가지고 막 이렇게 부비부비 하는 거. 그런 거 사실 굉장히 꿈이었어가지고. 강아지 키워보신 분? 저요. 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 저도 키워봤죠. 네, 그 강아지는 웬만하면 다 키워봤죠. 쇼는 네. 안 키워봤어요? 아, 저 잠깐요. 며칠? 한 일주일. 안 받아요. 네. 일주일 안 받아요. 어머니, 쇼는 어머니께서 현우 식비가 더 많이 든다고 안 된다고. Oh, no. 그럴 수 있어요. Makes sense. 저 강아지를 진짜 종류를 좀 많이 키워봤어요. 그래? 슈나우저도 키워봤고. 또? 요크셔테리어도 키워보고 말티즈. 프렌치불독. 프렌치불독. 오. 애지간. 그다음에 지금 우리 산체 장모치와와. 그중에서 장모치와와 제일 힘들어. 오늘 혹시 어떤? Juhan's family seems like the cutest family ever. Who was it that said that Juhan, you could tell he was loved as a child, which still gets me to this day. If somebody told me that, that'd be crazy. But the fact that they describe him that way and that his family had all these dogs, it just seems like he had the most loving, beautiful household with the most beautiful people. And that's so, like, I love it so much. I hope he did. 네. 오. 골든 리트리버 키우고 싶어요. 미쳐요. 오늘 약간 이 장소가 너무 골든 리이 장소가 골든 리트리버. 이거 좀 잘 어울려요. 가서 입 좀 풀고 오세요. 그거
목에 가시 목걸이 하면 잘 어울리는 도베르만. 나 닮은 시간도. 저는 샤페이. 어, 샤페이 귀엽죠. 샤페이. 어떻게 미리 볼 수는 없나요? Wrinkly. My dog is a German Shepherd Pitbull mix. I love him so much. 또 오늘은 네. 또 개 같은 하루잖아요. 그럼 개랑 함께 하는데 개에 대해서 좀 잘 알아야 되지 않겠습니까? 개자랄. 네. 개자랄이 되면 먼저 강아지를 볼 수 있다고요. 오. 바로 퀴즈 맞춰 가지고 Alright죠. 행복하게. Alright죠. 야, 야. 오케이, 자, 좋아요. 문제 주세요. 첫 번째 문제. 다음 중 강아지가 먹어도 되는 거. 민혁. 3번 사료. 3번? 3번 사료. That's an option. 초코 초코. 배배곰. 초코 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 먹으면 안 되는데. 2번. 2번 뭐? 우유? 땡. 2번 초코파이. 지지곰. 아, 저 됐다. 아니, 아니 맞추면 돼. 맞추면. Yeah. What are you guessing? 내가 하나. 하세요, 하세요. 해, 해, This doesn't make sense. 7번 사료. 7번까지 없다, 야. 7번. I'm a little confused. 당근은 영어로 캐롯이지. 많다. 7번까지 있다. 어, 그러니까. 5번 배배곰. 배배곰. 6번 당근. 주스보다 포도 주스가 맛있지. 그치. 뭐야, 정답 있네. 맞아, 맞아. 정답 있어요? 포도 맛있긴 해. 어, 그렇지. The pink lipstick on them is crazy. 당근 걸 당근을 좋아하시는 거지? 당근인가 보지. 어? 9번 당근. 탈락. Nope. My eyeball hurts. I'm sorry. 아, 탈락. 오케이, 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 뭐야? 오케이, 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 진짜로. 오케이. Wait, what did he get? Hold on. 3번, I'm sorry. 3번 당근. Scratching my eye. 13번 당근? 아. Why are they guessing numbers? I don't understand. Okay, 진짜로. Okay. 진짜 제발. 14번 당근. Oh, what? This is the cutest face I have ever seen in my entire life. Are you kidding me? Look at his little eyes. Okay. Okay. 어, 탈락. 어, 아니, 아니, 뭐예요? 아니, 뭐예요? 하지 마! 행곰, 행곰. 행곰, 행곰, 15번 당근. 자, 지지곰. 16번 당근. 야! 어? 16번까지 있어? 아니, 무슨 문제를 16번까지 만들어놔요? 요즘에는 그런 거야. 요즘에 16번까지 하는 거야. 자, 다음 문제. 개 소리를 듣고 견종 맞추기. 아, 오케이, 오케이. 그냥 맞추지. 어? 이거 바로 그. 아, 오케이. 모르겠다. 허니곰. 허니곰. 진돗개. 예? 들어보자. 햄곰. 시바. 시바. 아, 저거요. 아, 시바. 시바. 시바견. 겉으로 시바 이러면 어떡해. 아니에요? 다시 한 번만 들려줄게요. How do you. 봐봐. 이거 봐. 턱을 다. 아! 허니곰. 봤잖아. Sounds like a bulldog. 골든 리트리버. 골든 리트리버? 아니야. 정답. 오케이! 오케이! 나 혹시나 이거 너무 흔해서 안 했는데 골든 리트리버는. 우와. 우와. 야, 자세 어? 잘하네, 조원이가. 와, 더 지져봐. 더 지져봐. 더 지져봐. 더 지져봐. Let's go. 자, 다음 개소리 갈게요. 네. 아, 오케이. 허니곰. Little dog. 이게 진돗개. 진돗개. 아니야, 아니야. 진돗개. 진돗개. 정답. Like, how do you do this? 정답. 오케이! 정답. 오케이! 야, 외길 인쇄 진돗개. 카메라 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12. 아, 좋았다, 오늘. 야, 멋있다. 멋있다, 멋있다. 오케이, 오늘 강아지는 내가 품어. 미쳤다. 이번에는 개 소리를 또 들려드릴 테니까 개 감정을. 아, 오케이, 오케이, 오케이. 오케이. 맞춰주셔야 돼. 이거는 키워본 사람이 좀 유리해. 이거 제가 겪어봤어요, 우리 담비. 문지방 꼈어요. 아, 나와. 아, 진짜로, 이거 제가 알았어. 제가 13년 키웠어요. 자, 행복. 아니, 밝기면은. He got what?
밝기면 이래요, 우리 담비. Why is he so cute? 애가 문지방에 다리가 끼냐. 아유, 담비 그랬어, 몇 번. 자, 갑니다. 13년 키웠어요. 행범, 나 좀 봐줘. 안 돼, 아니야. 아, 여보세요. 봐달라, 배배고. 배고파. 아니야. 아니요. 어? 만나봐. Why is Minyak so cute? 아, 뭐야. 배고파. 아, 배고파. 아, 아, 아. 나와! Huh? 95% right. 배불러! 아. 뭐야? 13년 키웠어. 방금 뺏어갔어. 똥마렵다. 방금 뺏어. 어? 똥마렵다. 셔르. 맛있다? 맛있겠어, 맛있겠냐? 맛있겠어, 맛있겠냐? 정답! 어? 어? 너무 행복해서 나는 아, 소리. 거짓말 하지 마요. 저기 저도 강아지를 키우면서 개인적으로 포함된 것 같아요. 아, 아. Oh, babies. Oh. 자, 오케이. 다음. 개소리. 허니곱. Guard dog. 네, 다 이거 알아. 추석. Somebody's at the house. 뭐라 하지 마라! No, it's somebody's at the house. 정답! Okay! Okay! 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 날려! 아, 거짓말하지 마요! 진짜로? 주원이! He's so cute when he's speaking English, not in an American accent, because a lot of the phrases that he knows, he will speak it in an American accent that he's heard. But when he's speaking in English with a Korean accent, it's the cutest thing. I love it so much. 주원이 들어 보내요. 주원이. She can tell he's really trying. 나한테 자꾸 뭐라 하지 마, 제발. 예, 살아. 예, 살아. How did you get that right? 네. 마지막 5점짜리. 아, 그럼 12 카메라까지 다 없어지잖아. 5점. He wants to be picked up. 베베곰. 데니고 이거 주인 그 유리창 넘어 oh. 보고 신나갖고 낑낑대는 거 아 그거는 아니야 나와 나와 민지야 어. 바깥 세상이 신기하다 아 나 알았다 신기 나 알았다 나 알았다 나 알았다 나 알았다 즐겁다 정확히 알았어 즐겁다 탈락 아 뭐야 형 비슷했어 어 비슷했어 나와 햄군 밖으로 나가자 산책 가자 아 이거야 이거야 Why do they all look so cute? 정답? 정답! 오케이! 5점! 아, 수고했어요. 저 5점이에요. 아, 수고했어요. 난 이래서 예능이 싫어. Oh, baby. 들어가요? 다녀와, 그... 나와. 큰 소리 내지 말고. 오케이, okay, episode 2, because I want to see him with puppies. This is so fun. 들어가요? 그래서 일라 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 일
안녕. 안녕 안녕. 어이구 그렇게 좋았어. 어이구 좋았어. 그랬어 그랬어 그랬어. 어이구 그랬어. 어이구 그랬어 그랬어 그랬어. 어이구 그랬어. 어이구 달라 일라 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 일라. 너무 좋았어요. My heart. 들어가자마자 애들이 반겨주는 그 자체가 그리고 한 마리가 아니잖아요. 그 바로 와 기분 너무 좋아졌었어요. 엄마 동글. 선생님. 저희 시간 다 됐어요. 저도 보고 싶어요. 감상 그만하고 나온나 빨리. 야야야야야야야. 야야야야. 어이구, 야 너 너무 조금. 아이고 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 좋았어. 아이고 그랬어. 야 잠깐만 기다려. 너네 현진이 엄청 좋아하겠다. 아이고 저기 한 번 더 있네. 아이고 저기 한 번 더 있네. 그 너무 귀여웠던 거는 여섯 마리도 너무 귀여웠는데 그 막내가 저기 멀리서 이렇게 그 어느 방석 같은데 앉아가지고 눈도 막 제대로 못 뜨는데 꼬리만 이렇게 흔들면서 저기 쳐다보고 꼬리만 흔들고 있는 게 너무 귀엽더라고요. 와. 대박인데? 왜? 많아? 많아? 내 스타일이야. 아, 형은 모든 강아지를 다 좋아하잖아. 와 너무 좋아. 막 진짜 난리나. 들어가면은 진짜 그냥 뭐 없어. 그냥 막 달려들어. 몇 마리야? 여섯 마리인 줄 알았는데 한 마리가 짜고 짜기 멀리 조그만 애가 오케이 그 친구 내 거. 킬링 포인트 있어. 킬링 포인트 있어. 관심 엄청 하면서 앉아가지고 눈도 안 봐. 꼬리만 힘들어요. 오케이 그 친구 내 거. 얘가 진짜 귀여워. 야 걔 고독 심네. 조그만 애 두 명 있다. 두 명? 조그만 애 두 명, 큰 애 다섯 명. 다섯 마리. 됐어. 됐어. 와, 내가 조그만 애. 갈까? 산세 갈까? 가자. 일로 일로 나가자. 가자. 얼른 가, 얼른 가, 얼른 가. 일로 와, 일로 와, 일로 와, 가자, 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 진짜 약간 아기 천사들 보는 느낌? 아기 천사들 일곱 마리가 이렇게 나와서 막 달려오는 느낌이었어요. 별빛이 내린다 샤랄라 하면서 애들이 나온 느낌? 얘가 그 킬링 포인트. 오, 일로 와. 나 한번 안아볼래. 얘 졸린가 봐. 겁나 하얗어요. 그리고 겁나 귀엽고 하루 종일 부드럽고 말랑말랑하겠구나 이렇게 생각했어요. This is the cutest thing I have ever seen. 미친 것 같아. 털이 그거 혹시 솜사탕이야 완전. 맑은 날에 구름이 이렇게 하얀 구름이 이렇게 몽실몽실 올라오는 것 같았어요. 기분이 되게 좋았어 하루 종일. I wanna be in a house full of puppies. 난 테디가 좋은 거. Angela. Okay. Leo. Andy. Maz. This baby. 들어가자. 하나. 동물한테 인기 없을 타입 셔미? 저 개인적으로는 이제 셔미야? 셔누? 홀 셔누. 저랑 원호가 좀 없지 않을까. 혼자 죽기는 싫으네. 아이고. 아이고 이제 형 뭐 해달래 뭐 해달래. 뭐 해줄까? 난 뭐 할 줄 모르는데. 누워 자자. 아이고. 홀 셔누. He doesn't know. 아까부터 셔니 형 좋긴 되게 좋아하는데? 야, 형은 왜 이렇게 인기가 많아? 야, 나도 똑같이 하고 있을게. 나한테도 와봐. 나 장난감 세 개나 있는데? 야, 형은 왜 이렇게 인기가 많아? 그니까.
Oh my god, my cheeks hurt. I'm just smiling this whole time. 애기 빨리 일로. 난 누구 싶어. 오케이 오케이. 아이고 이뻐. 아이고 이뻐. 아이고 그랬어. 테리야. 테리야. Yeah, Hyungwon found his match. 테리야? 일로 와봐. 테리야. 테리야. 나는 너가 좋아, 테리야. 테리야. This is my favorite kind of content. 제가 테리야 그랬는데 I don't ask for much. 바로 뒤돌아보더니 저한테 왔거든요. 그래가지고 저는 무조건 운명이라고 생각을 했어요, 우리 테리. So dramatic. 테리. 테리 여기 있다. 그래가지고 저는 무조건 운명이라고 생각을 했어요, 우리 테리. The slow blink. 테리. 테리 여기 있다. 테리야. 테리 여기 있다. 테리야. 테리 안 된다. 얘 얘는 내 옆에 붙어 있는데. 누군데? 테리. 테리 어떻게 테리 민혁이 버리고 너한테 갔어? 어 일로 왔어. 테리 여기저기 좋아하네. 테리야. 아까부터 테리 겁났었는데. 테리야. I was gonna say I think Terry might be your favorite, but I don't know if you're his favorite. 얘들아, 인생은 혼자야. Life is alone. 원래는 진짜 제가 거의 한 90%는 모든 강아지한테 사랑받는 편이거든요. Okay. 제가 가만히 있어도 항상 오고 엄청 좋아하는 편인데 오늘 조금 그 기운이 좀 많이 죽었나 봐요. Maybe so. Maybe that's what it was. 뭐야? 안젤라. 오, 잘 쳐다본다 얘. That's such a funny name. 너랑 좀 뭐가 원래 강아지 이렇게 하면은 가고 싶어가지고 이렇게 옆에 보는데 좀 만나보자. 지금 둘이 창기이랑 서로 쳐다보고 있어. 가끔 모든 사람들이 그럴 때 있잖아요. 그냥 뭔가 위로해 줄 수 있는 그런 존재가 가끔씩은 필요한데 그런 게 좀 필요했었는데 마침 뭐 딱 와가지고 좋았어요. 왜 나랑 만나봐. 너랑 좀 성격이 좀 만나보다. 간다. 튼다? 슉! 네 앞에 있잖아. 나 내가 긁어줄게, 거기. 어, 내가 긁어줄게. 야, 강아지 가려운데 긁어주지도 않네. 매너남이다, 야. 소주이. 안젤라, 여기 와서 자. 젤라, 여기 와. 와, 얘는 진짜. 자기의 그 그게 있어. 우아함이 있어. 어, 자기 우아함이 있어. 지니. 같이. 같이라. 아이고. Oh no. That clip may or may not have been the best 10 minutes. Of my life. I don't know what this was for. I don't know what it was promoting at the time. And frankly, I don't care. This is the best content I could have asked for. Thank you to whoever put this on. I think it was this channel. Tutukum. What is this for? Hold on. I guess they had a collab with this company and they had plushies out at the time. Maybe that's what I am seeing. Because there's nothing anymore on the internet, like on Amazon, that I can find. That makes sense if at the time this company had plushies. Okay. Anyway, this is my favorite thing in the world, and I will be back soon with more episodes of this. Thank you guys for hanging out, and I'll see you on the next one. Okay, bye.